ఏమైంది మళ్ళీ దొరుకుతాను రండి రండి మేము రాజమండ్రి చూసిలా ఎంత పెద్దదే రాజమండ్రిలో ఎంత ఫ్లో మనం పోయినప్పుడు అక్కడ మీరు ఆపారు కదా రోడ్ పైన ఆపి చూసి ఎంత పెద్దదో ఎంత ఫోర్స్ వాటర్ ధవళేశ్వరం గేట్లు చూడు ఇక్కడ ఫోటోస్ చల్లగా ఉంది రోజు దోశలు వేయలేమని నాకు అనిపిస్తుంది పిల్లలు కళ్ళు మూసుకునేది ఇలాంటి రెండు చూస్తాను దాన్ని చెక్ చేయండి పోవడం నువ్వు చూపిస్తాడు కనీసం ఏం జరుగుతుంది